సాగర నగరం విశాఖలో మరో ఆకర్షణీయ కేంద్రం ఆవిష్కృతమైంది. దేశంలో ఎక్కడా లేని విధంగా అత్యాధునిక సాంకేతికతతో నిర్మించిన మాయా వరల్డ్ పర్యాటకులకు అందుబాటులోకి వచ్చింది. విదేశాల్లో మాత్రమే చూడగల మాయా ప్రపంచాన్ని విశాఖలో అందుబాటులోకి తీసుకొచ్చినట్లు నిర్వాహకుడు రమణ కుమార్ తెలిపారు. ఇకపై విదేశాలకు వెళ్లకుండానే కుటుంబంతో కలిసి అతి తక్కువ ఖర్చుతో మాయా ప్రపంచాన్ని అనుభూతి చెందొచ్చని తెలిపారు. ఈ ప్రాజెక్టులో వివిధ రకాల విదేశీ విద్యుత్ దీపాలు, అద్దాల ఇంద్రజాలం, అవతార్ చెట్టు వంటి ప్రత్యేక ఆకర్షణలు పర్యాటకులను మంత్రముగ్ధులను చేస్తున్నాయని వివరించారు.